เดี๋ยว ข่อยพาพี่น้องเบิ่งบักเขือก่อน ถ้าคราวเดียว ถ้าคราวเดียว เปม คือหมูนี่ล่ะ โป่งโป่งน้อง เบ็ดอะ คันเบ็ดอะ เปม ถืกอีหยังเนาะพี่น้อง มาลุ้นนำกันเด้อบาดนี้ เฮ้ย แม่นหยังล่ะ โอ้ย เนาะพี่น้องเอ้ย สวัสดีครับ ผมวัยรุ่นครับ อีสานบ้านดงน้อยครับ ดงน้อย ตำบลสิโก้ อำเภอวาปีปทุม จังหวัดมหาสารคามครับ เช้านี้มื้อนี้ครับ พร้อมกับแม่ยายตู้ครับ จ้า หวัดดีจ้า มื้อนี้มายามเบ็ดนำพ่อใหญ่รุ่น พี่น้องมายามเบ็ดตอนเช้านี้ครับ นึ่งข้าวสุกแล้ว ชวนกันมายามเบ็ดจ้ะ น้องไอ้ไปโรงเรียน เบิ่งตอนเช้าถืกบ่ ได้พอปนพอแจ่วบ่ หาอยู่หากิน บ้านเฮา มื้อคืนได้กบอยู่ทางใดคัน คือได้ตัวหนึ่ง ได้กบอยู่นี่ แกสานี่ แม่มาพ่อเปิดคลิปไปเลย แล่นย่างไปบุ้ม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 หนึ่งกับน้องไอ้ บ่มีหยัง เอา เบิ่ง เบิ่งกันอีก โอ้ย พ่อใหญ่รุ่นปลาลูกคอก โอ้ หลายอยู่ น้ำ แกอยู่ แต่ว่ามัน ตัวหัว บ่ได้เด้แม่นอยู่ สิได้นี่ หาวิธีเอาออกเนี่ย ปล่อยปลานิลน้อยมันสิ แต่ว่าปลานิลน้อยก็ ตัวใหญ่เติบแล้วเด้เนาะ เจ้าว่าบ่ แม่น แต่ว่าปล่อยปลานิลไว้บ่ดีเด้ ยามมันกินลูกปลาเบิดเด้นี่ เห็นบ่พี่น้อง ของงามนี่แหล้วเนาะ อ่อนหยาบๆอยู่ บ่แบบแล้วหยาบๆเลยล่ะ ยังบ่ทันพ่อใหญ่รุ่นเนาะ เป็นตัว เปิ้นนะ เดี๋ยว โอ้ย ยังล่ะพ่อใหญ่รุ่น โอ้ หมาน หมาน หมานนี่เด้ บ่ทันได้มันอยู่ นี่ โอ้ โอ้ มา มีตัวมา เดี๋ยว ลงมา ลงมา โอ้ย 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 พ่อใหญ่รุ่น โอ้ย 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 เอาละ เอา เอาละ หนึ่งตัวหนึ่งแต้ม แล้ว หมานอยู่จ้ะ เอา คือบ่มีถุงมาใส่ล่ะแม่ตู้ โอ้ บ่ได้ออมได้หยังอยู่ดอกเนาะ เจ้าว่าบ่ หาอยู่หากินก็ถือว่าหมานแล้วเฮา เอาละ หนึ่งตัวแล้วครับ ติดดงๆเลยว่ะ เฮ้ย ว่ะ งามงามงาม ตัวพ่อมันงามนี่ละ ไป หันแล้ว โอ้ย ถุงเอาไปเดี๋ยวมา เอาละ ได้หนึ่งตัว ถือมา ก็ถือ นี่ เอา มีตู้เดียว มา มา ก็ถือ ไป ยามทั้งพี่ไป หมานอยู่ มา มื้อนี้ใส่ทั้งเบ็ดกบเบ็ดปลาเตะ เอา ก็ถือเอาต่อไป ไป มาพี่มา ทั้งเบ็ดกบเบ็ดปลา เอา ไป เฮ้ย กาแฟน้อยก็มา ไป ไป เอากาแฟน้อยก็ขึ้นมา มา กาแฟมา ไป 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 เร็ว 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 ยามเบ็ดแล้ว กบตัวหนึ่งนี่ใครอยู่ดิ มีตัว เฮ้ยล่ะ เป็นได เกี่ยวอยู่นี่ เกี่ยวก็เข้าติ โอ้ย มีอยู่ มีอยู่ ปลาไหลบ่ ปลาคอน้อย โอ้ พอเท้าส่ำนี่ก็ มันบ่น้อย ได้แล้ว ปนอยู่เด้นี่ ว่ามันเกี่ยว ปลาตัว น้อยออก ปลามันบ่ทันใหญ่เนาะ นี่ ถือว่า ยังตึงกว่ารุ่นนั้น สิเปียกได้อยู่ เออ ใหญ่กว่าตัว มันก็สิใหญ่ไปนำ มันล่ะ มันคนละทง อันนี้ คนละทง ทงอันติดถนน ติดถนนได้จ้ะ ไป นี่ สวยอยู่ มา กาแฟมา ไม่ล่ะ มัน ไป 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 ยันน้ำก้นพอ นี่กบตัวหนึ่งห้องมือแล้วล่ะ มื้อนี้อยากสวยอย่างน้อยมีตู้หนึ่งเขาสุกแล้วจังได้มาจ้ะ ข้าไปเอากาแฟมา โอ้ย สวย ถือบ่ บ่ ไป จังเบิ่งกันอีกทีหนึ่ง ไป กาแฟ แล่น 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 กาแฟ ไป ไป แล่นนำพอ โอ้ ลืมเบ็ด กาแฟคันหนึ่ง ถือว่าหมานอยู่ดอกเฮา โอ้ย ลืม โอ้ย แล้วกาแฟน้อยก็มา กาแฟมาเล่นนำพ่อนำแม่ ไปนี่ ไป ออกกำลังกาย ไปเล่น ออกกำลังกาย กาแฟมาเร็ว กาแฟ คันคือสีห้อยดึงๆ เป็นไดพ่อใหญ่รุ่น อีหยัง อีหยัง จังหวะ เอาคือดินแดงใจวายแท้พ่อใหญ่รุ่น โอ้ย ห้อยมันหลุด โอ้ ห้อยมันหลุด เสียดายเด้เนาะ เนาะ อ้ย เบิ่ง ดินแดงใจไวเลย นั่นล่ะ แต่พ่อข่อยว่าดินแดงใจไวลง แสดงว่าฮอยปลา ปลานั่นแหล้ว ดินแดงใจไวอยู่นี่ โอ้ย เสียดายเด้ เพิ่นก็มายามกับหลานอยู่นะ มันคือบ่ได้กับ มันวิน มันก็สิถืกช่วงหมู่เจ้าเขาเมียแล้วนั่นแหละ ตอนดึกบ่ หาอยู่หากินก็บ่ว่าแล้วเนาะ มัน ยามอีกรอบหนึ่งซะไคเนาะ เจ้าว่าบ่ น้ำเกลือนี่ยิ่งหลายเด้ พ่อบ่ได้มีตู้มานำ นี่เบิ่งคันนี้กันน่ะ มาเด้อ กาแฟเอ้ย บ่ถืกคันนี้ก็เลย มีแต่เกี่ยว คันว่าหั่นนี่เสียดายเนาะ ดินแดงใจไวเนาะ เจ้าว่าบ่คันว่าหั่น เสียดายอยู่ ยังเบิ่งกันอีกจ้ะ ได้ล่ะมา คันนี้คืออันเบี้ยวเราเงาไปจังซี่ พยรุ่น จังว่า มันน่ะ โอ้ โอ้ย ปลาเข็ง ปลาเข็งน้อย เดี๋ยว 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 ดึง อย่าดึงสั้น เกาะมือออก เออ นั่นล่ะ โอ้ย ปลาเข็งน้อย ตายเกลียดเข็งนี่ ตาย กาแฟก็มาอีหล่า มา มา ก็มาพี่ มา ก็พอเอาได้อยู่ดอก บ่ทันตายโดน ปิ้งใส่เกลือ ปิ้งใส่เกลือเข้มๆ ว่าติ มันแหน มันไปติดแหนเนาะ ของแหน สองไร่แล้วจ้ะ ปลา สองแต้มแล้ว สอง โอ้ย ห้อยกิน ห้อยกิน ข้าวเบ็ดฟู ฟุ้ยหมด กาแฟมาอีหล่า มาเร็ว ไปทางไหน ก็ไปเอากาแฟมาอยู่ ก็เลยได้สวยนี่ ไป เอามันเลยออกกำลังกายตอนเช้า ยังลุ้นกันอีกเด้อจ้ะ กาแฟมาเด้อ สองแต้มแล้ว กาแฟอีหล่า มา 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 เอ้ย อีหล่า เดี๋ยวออกกำลังกายตอนเช้าติ เอ้า ไป มายามเบ็ด โอ้ย ได้ หมูยัง พอได้ป่นบ่เฮา พอได้ป่นได้แจ่วบ่ ว่าสิ เห็นล่ะ คันหนึ่งอยู่ทางก้น คันนี้ก็มาเกาะอยู่นี่สิ มันก็น่ะ บ่แม่นปลาหม่นเขาในหั่นติ พยรุ่น เออว่ะ เอ้า โอ้ มันก็น่ะ แม่นอีหลี ปลาไหลมาอาศัย โอ้ โอ้ ปลาไหลน้อย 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 มันมา สิมาติดผาดางบ่ โอ้ มันสิมาเลาะวนผาดาง คือพ่อโทร แม่พินอยู่เยอรมันว่า ลาวว่าคันพวกปลาดุกปลาไหลเนี่ย ลาวว่าให้เอาน้ำส้มสายชูเด้อ เป็นหยัง ล้างมันจั่งนั่น มันจั่งคราบเมือกคราบลื่นมันออกเบิดพุ้นน่ะ มันจั่งนั่น เพิ่นบอกนะ ง่ายว่าซั่นลาวว่า เลยพยายามเบ็ดกบอีกอยู่ พยายามเบ็ดนี่อยู่ คันนี้คืออยู่หกแถบ ถืกบ่ จั่งวะ เดี๋ยวเด้อ โอ้ย บ่หมานจ้ะ โอ้ แสดงว่าห้อยถืกปลาไหลเด้นี่ เบ็ดยังบ่เนาะ เบ็ดนี่เนาะ มันยังเบ็ดอยู่ ยังเบ็ดนี่ มันบินไป เกี่ยวจังแน่นติ่งๆ เลยวะ เขาเจ้าดอเฮามันเหรอตัวพยรุ่น เออ มันก็มันบ่ได้ยากดอก บ่ได้ เออ เนาะ นี่ บ่ได้หาคนมาบอกกันดอก เขามา ห้องนี้มันเนาะ ก็ลืมสังเกต บ่คือคนดอก จ้ะ ก็สังเกตเนาะ โอ้ นั่นๆ มันมันแล้ว เออ พี่น้องเห็นบ่ ใครที่ ภาษาภาคกลางเพิ่นว่าเขาตั้งท้อง เขาตั้งท้องแล้ว เขาตั้งท้องน้องต้องการคือเพลงเขาร้อง ไป พาพี่พาน้องยามเบ็ดกบอีกทีนึงครับ บาดนี้ โอ้ เบิ่งบักพริก บักพริก พ่อใหญ่เขาเฒ่าเพิ่นปลูกไว้ พริกพ่อใหญ่ปลูกไว้จ้ะ ปลูกไว้ได้เก็บอยู่เก็บกิน บ่หลายต้น แต่ว่าก็เป็นไว้อยู่ตลอดจ้ะ ฮะ เดี๋ยว ข้อยพาพี่น้องเบิ่งบักเขือก่อน อันนี้บักเขือคืนจ้ะ โอ้ย เดี๋ยว ถ่าคราวเดียว ถ่าคราวเดียว โอ้ย พี่น้อง วัยรุ่น อ้อ หยังล่ะ ไหนล่ะกาแฟ เอ้ย นี่เอาผักอีตู่ แม่ม คือหมูนี่ล่ะ โป่งโป่งน่อง เบ็ดอ่ะ คันเบ็ดอ่ะ โอ้ย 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 เลิกแท้ๆ เด้ ผมแบมลงไปแล้ว อีหยังบ่น้อ คันเบ็ดโก่งโค้งโหน่งปานนี้ แม่ม แม่ม ถืกอีหยังเนาะพี่น้อง มาลุ้นนำกันเด้อบาดนี้ ปาด ปักไว้ โอ้ย คันเบ็ดโก่งโค้งโหน่ง อีหยังบ่น้อกาแฟเอ้ย เห็นล่ะ โอ้ย มาของคักแต่พี่รุ่น ลุ้นนำกันเด้อจ้ะว่า มันสิแม่นสียาวๆ สิ เอ้ย แม่นหยังเหรอพี่รุ่น จั่งว่าใส่เบ็ดกบไว้เด้นี่ เออ เตรียมจะแล่นได้ข่อย นี่มันเข่งเข้านี่ ฮะ ซื่อแล้วนี่ เดี๋ยวมาลุ้นนำกันเด้อจ้ะ เอ้ย เบ็ด เป็นว่าคัน มันมีหยังบ่ล่ะ โก่งโค้งโหน่ง ฮะ เป็นได เดี๋ยวอยู่ได้ใส่เบ็ดกบไว้ไหม ฮะ บ่กล้าหยับลงไป เออ มันก็น่ะ โอ้ย เฮ้ย แม่นหยังล่ะ โอ้ย โอ้ย เนาะพี่น้องเอ้ย พ่อใหญ่รุ่นพาตื่น ไม่ว่ามันงู พ่อใหญ่รุ่นพาแม่ตู้ตื่น โอ้ย บ่มีหยังซ้ำแม่ตู้ โอ้ย แม่นหยังล่ะพ่อใหญ่รุ่น โอ้ย ใบถือเขี้ยวไม้นี่ว่าหั่นว่ามันงู เนาะเจ้าก็เลย โอ้ มึงนี่ มันบินไปติแม่นบ่ แล่น ข่อยถือกล้อง โอ้ย แล่นแต่บัดเหมือดเหียน เหมือดยัน เนาะ มึงใบสุยๆ ไว้มันงูไว้ มีรุ่นกับพาแม่ตู้ตื่นหน้าตื่นหลัง ใส่ไปเบ็ดกบไว้แหม จนว่าโกงคงนงเนาะ จังหั่นเนาะ โอ้ย ปาด มันสิถืกอีหยังบ่พ่อใหญ่รุ่น ลักษณะนี้น่าสิเป็นปลาไหล เออ ดึงเบ็ดจนว่าคันโกงคงนงเอาโลด เออ มึงนี่ เออ โกงเลยวะ โอ้ หามึง แล่นทั้งหมด โอ้ย เหมือนกัน ว่ามันงูเว้ยเนาะ บ่แม่นอันนี้ เพราะว่าอันกันใส่เบ็ดกบเนี่ย มันมักถืกงูดังแห โอ้ย โอ้ย เฮ็ดอันหยังก่อ เฮ็ดอันวาว ปีกวาวพอดีมับเลยนี่ แต่ยังทางใดอีกบัดนี้เบ็ดอะ กูเราอ้อมอยู่ กูเราเบ็ดกบอะ มา ไป เบิ่งกันอีกเด้อจ้ะเด้อ เป็นไดพ่อใหญ่รุ่น บ่ถืกจักตัว เออ พ่อใหญ่รุ่นอ้อมไปยามทางนั้น แม่ตู้นั่งถ่า นั่งถ่าอยู่กับกาแฟ เดี๋ยวทางพุ้นละ ทางใด เอาเบ็ดปลา เอาปลากับปังนี่ห้อยนี่บ่ เอาไว้นี่ก่อน ไว้นี่ก่อนเนาะ เออ วางไว้ ไป พาพี่พาน้องมา มา มา มากาแฟเร็วอีกละ กาแฟนี่พ่อสิมาผู้เดียวนั่นนี่ มันมาสามตัวยันไปหาหนู ไป ไป นี่ นี่ล่ะ ล่าบ่ ไปกาแฟไป กาแฟออกกำลังกายตอนเช้า มิดซีรี เดี๋ยวยังลุ้นกันอีกจ้ะ มีตู้ยามบางร้านพร้อมเลย โอ้ ยามมึงกันน่ะ ใส่บ่ถืกไรแมงไปเฮ็ดฟืนสิเปียงหนึ่ง เดี๋ยว โอ้โห พนักงาน เป็นไร โอ้ย ยังนี่กอไผ่เลยงานนี่ เอาไว้หั่นน่ะ ใส่ไว้หั่นน่ะ มาหั่นถืกมือต่อไป เดี๋ยวพยายามอันนี้ก่อน ที่ได้แต่ว่าบ่ถืกบ่ต้องบ่สู้หยังเลยนี่ โอ้ย บ่มีหยังโกกหลกโกกหลักเลย มีตัวเอ้ย วางไว้ ไป ไป มากาแฟมา มาเวลา มา มา กาแฟมา ก็ถืออะไรมันเอาไปเฮ็ดฟืนไปเบิ่งกาแฟเฮาไหม เบิ่งกันเด้อจ้ะเด้อ เป็นไดพ่อใหญ่รุ่น บ่ บ่ เดี๋ยวอีกจักหลัง เดี๋ยวหลายขึ้นนี่ เอา 6,000 นี่ ซึ่งเบ็ดกบเบ็ดปลาจ้ะ เป็นมันเอาสองอย่างควบกันเลย โอ้ย นี่มีเมียซื่อๆ เฉยๆ อยู่ ฮะ บ่มีแนวส่องแนวซูนเลย เดี๋ยว พยายามหลังนั่น พยายามหลังนี่เอง ไผสิหมานกว่ากันวะติ ไผสิหมาน นี่วะ โอ้ย บ่ พ่อใหญ่รุ่น ปลาวาง ปลาวาง ห้วย มันมากินอยู่ตัวนี่แม่ เอ้ กินดู มันเกี่ยวมึงนี่ ไป เอามาพี่ แดดจักหน่อยละจ้ะมัน แฟมาอีกละ เดี๋ยวบัดขากลับมายังเอาบางร้านไปนำ งามสิบกนี่จากมันแล้ว สิบกที่จากมันบ่ปลาอะไรยังบ่มาอยู่ อันนี้คือห้อยดึงๆ อยู่ เห็นมันก็น่ะ คือดินแดงใจไว ฮะ โอ้ย เอ้า มันก็น่ะ ว่ามันอยู่ในนี่ติปลา จังหวะ ดินแดงใจไวปะเนี่ย มันเกี่ยว โอ้ย โอ้ย เกี่ยว มันบิน ซื่อๆ มันบิน มันบิน ห้อยเกี่ยวซื่อๆ ห้อยปลาไหลบ่หึ เนาะ มันว่ากาแฟเฮาไหม พอได้อยู่กินกันซ้ำเดี๋ยวก็ยังดีอยู่นั่นล่ะ ได้แข้งหลังคือ 3,000 นี่ละ ประมาณนี้ สาม ไป 3,000 4,000 ใส่บ่ นี่เลย กินเนี่ยอยู่เนาะ เจ้าว่าบ่ นี่ของดีจริงๆ บ่มีหยังเลย มันก็ดวงเบ็ดเหมือนเดิม จั่งลุ้นกันอีกจ้ะ ไปกาแฟแล่น เป็นไดไปรุ่น เดิม ขึ้นมาคู่นี้รู้สึกว่าบ่หมานปานใดเนาะ เออ ทางนั้นเนาะ จะว่าบ่ ตัวน้อยก็พอได้ย่อยก็ไคอยู่เด้เนาะ จะว่าบ่ ตัวน้อยๆ นะ หังปิ้งแซ่บ นี่ท่งติดถนนดำจ้ะ พู้นรถแล่นอยู่ รถแล่นทางใดล่ะแม่ตู้ ผู้เดียวบ่อยู่นี่ รถแล่นไปทางอันร้อยเอ็ด ทางหนึ่งไปบุรีรัมย์นะ ไหน พู้นน่ะ เออ ว่าอยู่ ไป รถคันสีขาวแล่นมา แล่นเข้าร้อยเอ็ด ก็ว่าตัวบอกเพิ่นตัวหาเทื่อเพิ่น กาแฟอยู่ เอากาแฟ โอ้ย เพิ่นสิลงไปยามก่อนพอจ้ะ กาแฟ อย่าบังกันพร้อมเนาะกาแฟ สิได้ส่ำนั้นเฮาเนาะ หมานส่ำนี้ เดี๋ยวอีกวะ เดี๋ยวอยู่คันหนึ่งอยู่ โอ้ เดี๋ยวอย่าบังลั่น เดี๋ยว อย่าบังลั่นก็มีตู้ บ่บังลั่นอยู่นำกัน เอาแม่งไป ได้บังลั่นรู้สึกว่าบ่หมานเนาะไปรุ่น มา สงสัยสิเอาไปเฮ็ดฟืนซะบ่กาแฟ เดี๋ยวบ่ทันได้โทรมันถึก ดังไฟขึ้นดีๆ เป็นอันของดังไฟอีหมูที่เป็นคันสุดท้ายคันนี้แล้วมีตู้ นั่นปะ เป็น ไอ้ โอ้ย บ่เดี๋ยวหอนเนียเนาะ บ่ถือ ลองคันสุดท้ายคันนี้ละ หมดแล้วพี่น้อง ครับ ครับ เป็นได้ไปรุ่น โอ้ย บ่กุกกุกกักกัก เป่า มาทางนี้ โอ้ย เป็นก็ใส่วิธีเด้ กาแฟมาเด้อ ขี้เดียนก็ฟักใส่ขี้เห็ด หัวขี้ไล่เป็นนี่ ขี้เดียนก็หายากอยู่ โอ้ย บ่ได้กินหรอกพี่น้องเอ้ย บางร้านเฮานี่สิใส่เบ็ดเอาล่ะ มันน่าธรรมดาเป็นตาปลาไหลของเราถือเอาเนี่ย ไป กลับ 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 คุณลูกสาวเจ้าอยู่หั่น กาแฟมาอีหล่า มา มา มาเร็ว มาเร็ว เร็ว เร็ว พอมีจากเล่น มาเลย มาเลย สรุปครับ ผลงานเช้านี้ครับ ปลาเข็งหนึ่ง ปลาค่อหนึ่ง ปลาไหลหนึ่ง กบหนึ่งครับ ขอบคุณแฟนคลับสู่หม่องสู่บ่อนด้วยครับ ที่ติดตามที่ชมอีสานบ้านน้อย บ่ว่าจะอยู่ในประเทศต่างประเทศหลายๆ ประเทศครับ ที่เข้ามาเป็นกำลังแรงใจให้ เช้านี้มื้อนี้ครับ ผมวัยรุ่นพร้อมกับแม่ตู้ครับ ขอกล่าวคำว่าสวัสดีครับ สวัสดีจ้า หมานอยู่ดอก พอได้อยู่ได้กินอยู่ดอก พอได้อยู่ได้กินครับ แก้มมื้อเนี่ย